전천은 양육비 저격 송종국은 7천만 원 자랑. 축구선수 출신 송종국이 직접 구매한 캠핑카를 공개했습니다. 캠핑카의 가격은 7천만 원 정도 한다고 합니다. 송종국은 트레일러 면허를 따야 차를 살 수 있다며 면허까지 땄다고 합니다. 송종국의 캠핑카에는 소파, 싱크대, 가스레인지 등 풀옵션 내부를 자랑하는 캠핑카였습니다. 송종국은 2006년 12월 박연수와 두 번째 결혼을 했고 2007년 딸 지아, 2008년 아들 지우기를 낳았습니다. MBC 아빠 어디가를 통해 가족을 공개했습니다. 하지만 2015년 이혼을 했습니다. 이혼 사유가 정확하게 나오지는 않았지만 외도설, 내연녀설 등 구설수가 있었습니다. 송종국의 전부인 박연수는 자신의 SNS에 애들을 위해 법 앞에서 한 약속, 그거 하나만 지켜달라 했건만 분노 전경고라며 양육비 문제로 송종국을 공개 저격했습니다.